안녕하세요. 드디어 도착했습니다. 아이템을 하나 들고 왔는데, 평소 때는 얘가 이제 원폴 텐트니까 팩다운 해가지고 이렇게 슉 올려가지고 사용을 했잖아요. 근데 그렇게 하다 보니까 중간에 폴이 항상 뭔가 시야에 방해도 되고 공간이 제약이 좀 있어가지고 원폴이 아니라 삼각형으로 폴대를 설치할 수 있는 트라이포드라는 걸 가지고 왔거든요. 중간에 폴이 없어서 좀 편하긴 하네요. 시야도 안 가려지고. 근데 설치하는 데 있어서의 시간, 난이도는 없어요. 그냥 똑같은데 시간이 조금 저한테는 더 걸리는 것 같아요. 아마 처음 설치를 해봐서 그런지는 모르겠지만
하여튼 시간이 조금 더 걸려요. 조금. 진짜 약간 미미하게 더 걸리는 같은 느낌입니다. 근데 확실히 공간이 더 넓어졌어요. 편하네. 이 가격이 지금 할인을 해가지고 10만원 조금 넘더라고요. 근데 지금 이걸 살까 말까 엄청 고민을 하고 있다가 그 가지고 있는 지인이 있어갖고 빌려서 한번 써본다고 가지고 왔는데 생각보다 마음에 들어요. 근데 뭐 무게가 가볍거나 이런 건 아니거든요. 무게는 어느 정도 있는 편인데 나름 괜찮은 것 같네요. 제가 TP 텐트를 이게 면 텐트 위주로 계속 쓰다 보니까 뭐 폴리나 나일론으로 된 TP 텐트가 없을까 하고 좀 찾아봤었거든요. 근데 있긴 있더라고요. 그래서 그거를 지금 좀 더 큰 사이즈, 만약에 하나 더 산다면 얘보다는 조금 더 큰 한 5m? 지름 5m 급으로 하나 더 사고 싶거든요. 얘는 혼자서 지내기에 진짜 딱인데 2는 힘들고 혼자까지 딱 좋아요. 제가 만든 EXT 테이블로 간단하게 세팅을 하겠습니다. 사실 화목난로를 사용을 할 때는 화목난로에 날개 부분이 있어가지고 얘를 좀 이용을 해도 되거든요. 근데 뭘 땅에 놨다가 해야 될 일도 좀 있어가지고 이렇게 놓고 화목난로랑 약간 옆으로 비껴놔서 여기는 버너를 지금 하나 놓을 생각이라 가지고 요거를 오늘 설치를 하겠습니다. 설치를 하고, 그리고 생각보다 트라이포드 이거 괜찮은 것 같아요. 각이 안 나온다는 얘기 있었는데 문이 열리는 쪽, 그러니까 반대쪽 로고가 있는 부분이 있거든요. 저기를 기점으로 폴 2개가 들어가게 합니다. 저기는 어차피 문이 열리지 않는 곳이니까 저쪽을 받쳐주고 나머지 부분은 그렇게 개방을 할 수 있게, 이쪽도 개방이 되고 여기도 개방이 되거든요. 그래서 이렇게 열어주면 딱 좋은 것 같고요. 저 안 열리는 쪽은 침대를 그냥 놓으면 될 것 같아요. 근데 이렇게 해도 오늘 제가 짐을 좀 많이 넣어서 의자를 하나 넣어볼까 생각을 했는데 그냥 저기서 의자 대신 짐을 쓰면 될 것 같고요. 밖에 각을 한번 쭉 보면 가이라인도 2개밖에 안 잡았거든요. 문 열리는 쪽으로. 뒤에는 여기 폴대가 들어가니까 가이라인을 잡을 필요가 없어요. 당겨봤자 각이 더 나오는 것도 아니고. 그래서 약간 이런 느낌. 폴대가 2개가 딱 들어가는 부분이 있죠. 여기는 확실히 각이 살아납니다. 대신에 양 사이드에 폴대가 안 들어가는 부분 있잖아요. 여기는 좀 팽팽하게 제가 가이라인도 잡아주고 땅에 팩다운도 좀 타이트하게 했거든요. 근데 얘가 지금 정오각형이 아니고 약간 이게 짜부러드는 그런 느낌은 있긴 있어요. 평소 때보다 이 각도로 봤을 때 훨씬 더 넓어 보이는 느낌이 있습니다. 이 트라이폴을 조금 더 세워야 되나? 좀 그런 생각도 드는데 어쨌든 공간은 괜찮게 나왔고요. 자, 이제 내부 세팅. 내부는 공간이 확실히 비니까 중앙 폴대가 없으니까 뭐 촬영할 때 걸리는 게 없어서 좀 좋은 것 같고, 그리고 제가 오늘도 화목난로를 세팅을 했는데 화목난로가 이게 거의 가운데쯤 온 이유는 이 부분이 여기밖에 지금 설치가 안 돼요. 얘가 지퍼를 하나 더 달면 지퍼가 3개쯤 있으면 중앙 부분에도 달 수 있거든요, 얘를. 근데 이 지퍼를 맞는 걸 제가 못 찾아가지고 나중에 좀 개조를 해야 될 것 같습니다. 지퍼가 고도 지퍼 이런 데서 나오는 게 있기는 하거든요. 요쯤에다가 이제 놓으면 완전히 저쪽으로 밀어줄 수 있잖아요, 그죠? 예. 근데 그렇게 안 밀어도 중앙폴이 확실히 없어지니까 차라리 난로가 가운데 있는 게 열 효율 면에서는 훨씬 더 좋은 것 같고, 그리고 연통이 어지간하면 바로 밖으로 나가는 것보다는 최대한 텐트 안에 머물고 있는 게 제일 좋기는 하거든요. 그래서 어떻게 보면 이렇게 써도 나쁘지 않은 것 같아요. 중앙 폴대가 없어지니까 확실히 뭔가 좋아진 부분이 있는 것 같아요. 확실히 뭔가 좋아진 게 느껴집니다. 그리고 안에는 자, 오늘은 야침은 좀 큰 거 들고 왔어요. 캔빌의 이지 코트 들고 왔고, 잡다한 용품들. 그리고 오늘은 난방이 없습니다. 밤에는 끄고 잘 거라서. 그래서 제가 가지고 있는 침낭 중에서 제일 스펙이 높은 C2 서밋 침낭 들고 왔고, 밑에는 오랜만에 자축 매트 들고 왔어요. 이건 1인용인데 좀 야침보다 작잖아요, 그죠? 작아도 뭐 크게 상관은 없을 것 같습니다. 자는 데는. 이거 밀리지 말라고 중간에 끈으로 다 묶어 놨거든요, 요거는. 자, 그리고 테이블은 EXT 테이블 들고 왔어요. 제가 만든 거니까 자주 사용을 해줘야죠. 다른 테이블 협찬이 들어오면 또 그거를 사용을 하고 리뷰를 하겠지만 일단은 그게 아닌 상황에서는 제 걸 그냥 계속 쓰도록 하겠습니다.
자, 요거는 저번 주에도 사용을 했던 캠핑 투게더의 M스토브 버전 2 다운사이징 버전인데 오늘도 들고 왔고요. 그리고 제 짐들 요즘은 이렇게 51리터짜리 디얼스 가방에다가 싹 다 담아 다니고 있습니다. 차 안에 그대로 싣고 그대로 꺼내서 사용할 때도 그냥 이렇게만 사용해요. 그러니까 짐이 많이 널브러지지 않으니까 정리를 할 때도 굉장히 좋은 것 같습니다. 정말 간촐하죠. 장작 9상 캠핑에 자작나무 장작 쪼개목으로 들고 왔습니다. 제 눈앞에는 이렇고요. 맞은편에는 이렇게 바다가 펼쳐져 있습니다. 지리뷰. 자, 세팅 딱 끝나고 이제 맥주 한 잔 딱 먹어줘야 되는데, 이거 협찬 아닙니다. 그냥 저번에 인터넷으로 990원에 판다길래 990원으로 주문을 했거든요. 링포텐 이들만 복숭아 맛, 레몬 맛. 지금은 복숭아 맛이 땡겨. 이거 옛날에 먹던 불량식품 분말 맛 나네. 분말 그 냄새가 나네. 500ml에 한 포 넣으라고 했는데 500ml까지 다 먹으면 너무 화장실을 자주 갈 것 같아서 조금만. 오늘 날씨가 아까 전에 텐트 칠 때는 몸을 움직이니까 더웠잖아요. 그래서 위에 있는 겉옷도 벗어버렸는데 지금은 햇볕 방향으로 제가 햇볕이 좀 들어오게 피칭을 했거든요. 해가 쫙 들어오니까 좀 따뜻해요. 따뜻하고 뭐 그렇다고 해서 겨울인데 뭐 여름처럼 따뜻한 날씨는 아니고 그냥 안에 내복 입고 있거든요. 위아래로 다. 그 정도에서 겉옷 안 입고 있기에 딱 좋은 정도의 날씨 같습니다. 한잔 하겠습니다. 짠. 그냥 별맛 없고 포카리 스웨트 복숭아 맛. 아니다. 이거 딱 정확한 맛이 있어요. 그 2% 부족할 때 복숭아 맛. 제가 자리를 또 잘못 잡았습니다. 양 사이드에 여기도 계속 모터를 돌리고 있고요. 모터가 아니지, 발전기 돌리고 있고요. 뒤에도 발전기가 돌아가고 있습니다. 저 발전기 사이에 있어요. 지금 노지니까 뭐라고 말도 못하죠. 이거 탄산에 타 먹으면 맛있겠는데, 맹물 말고. 자, 에너지 음료를 먹었으니 자, 힘내서. 할 게 없네. 뭐하지? 안녕하세요. 네. 요 관리비 내셨어요? 차를 옆으로 옮겼어. 아유, 이제 허리가 좀 편하네. 야침에 앉아있으니까 허리가 아파가지고 이렇게 해야 될 것 같아요. 자리는 조금 이렇게 돌렸는데 나름 괜찮습니다. 떡국, 라면에 밥, 나가사키 짬뽕, 라면에 밥 사골, 나가사키 짬뽕을 먹었습니다. 저녁에는 저번에 한번 먹었었는데 요 바사삭 통오겹살 요거 들고 왔거든요. 이게 조금 해동하고 있고 지금 살짝 추우니까
아직까지는 화목난로 막 뗄 정도는 아니에요. 뭐 이거 보여주기 식으로 막 떼는 건 아니고 정말 제가 필요할 때 쓰는 거니까 오늘 밤에 살 틀겠습니다. 낮술 짠. 통 오겹살입니다. 아까부터 라디오 계속 듣고 있었거든요. 아니, 라디오라기보다는 유튜브죠. 유튜브가 요새는 라디오니까. 요새는 틀면 전부 다 탄핵밖에 안 나오잖아요. 그냥 그거 틀어놓고 있어요. 세상 돌아가는 건 또 알아야 되니까. 나라가 참 시끌시끌합니다. 지금 일단 그러면 법안 소개를 통과시켜놓고 시간이 나면 그때 예고를 해야 되겠습니다. 엄청 법안 심사를 부드러운 맛이네. 해물 맛이 좀 나고. 다른 증인들께서는 그럼 근데 살짝 매콤하기도 해요. 하고 또 추가 질의할 분이 계시니까요. 먼저 법안부터 통과시키도록 하겠습니다. 법안 심사를 위해 박성재 장관 좋네. 뿐만 아니라 다른 증인들께서도 잠깐 나와 계시고요. 그러면 1순위에서 의결할 법안들을 심사하겠습니다. 일정 제1항 윤석열 정부의 위헌적 비상계엄 선포를 통한 내란 행위 진상규명을 통한 특별감 이 안에 들어가 있는 라면이 꼭 옛날 라면 같아요. 진짜 옛날에 저 초등학교 때도 라면은 있었거든요. 컵라면. 그 어린이 대공원 이런 데 가면 자판기가 있었는데 그때 팔았던 컵라면 맛하고 좀 비슷한 것 같아요. 법안심사 제1소위원장 김건희입니다. 어제 법안심사 얘도 보니까 안에 미역이 많이 들어가서 그 어릴 때 먹던 컵라면하고 맛이 되게 비슷한 것 같아요. 여러분 그거 알죠? 그 소기름 파동 알죠? 우지 파동. 그거 나기 전에 라면이 되게 맛있었거든요. 근데 그 소기름 파동 그 농심에서 뭐 이렇게 비하인드 스토리가 뭐 있죠. 그 이후로는 라면이 좀 맛이 없어졌어요. 지금도 기억나는데 저는 어릴 때부터 라면을 좀 좋아해서 그 이모 집에 가고 그러면 사촌 누나들이 제가 제일 막내였거든요. 엄마가 막내여가지고 이모 집에 놀러 가면 그 사촌 형이나 누나들이 있을 거잖아요. 저하고 나이 차이가 꽤 많이 나는. 그러면 라면을 많이 먹었어. 지금도 그 맛이 살짝 생각이 나는 라면들이 있는데 저는 그때 그거 좋아했어요. 까만소라는 라면이 있었거든요. 까만소 라면이 진짜 맛있었던 것 같고 혹시 여러분들 알면 댓글 달아주십시오. 까만소 라면. 그때는 한국야구르트에서 라면을 많이 팔았어요. 그때 먹었던 것 중에서 크로렐라 라면? 라면이 녹색이었어요. 그거는 그닥 맛은 없었는데 지금도 한번 다시 먹고 싶은 라면이 까만소가 좀 먹고 싶어요. 삼양라면도 그때는 원탑이 삼양이었으니까 삼양라면이 지금은 삼양라면이 좀 매니아층만 먹는데 그때는 뭐 다 삼양라면이었거든요. 근데 삼양라면이 참 맛있었어. 그때 소화도 시킬 겸 한 바퀴 싹 걸고 왔는데 아 이제 춥네요. 추워. 핫팩 다 식었네. 아홉산 캠핑 장작. 제가 제일 좋아하는 장작 중에 하나인데
여기 장작이 불도 잘 붙고 더러운 나무가 하나도 없어. 쪼갯목 요 정도는 넣어줘야지 화목난로 쓸라면, 그죠? 낮에는 화목을 좀 때우고 밤에는 펠렛을 오늘 한번 써보려고 갖고 왔거든요. 이건 메세타 건데 여기도 맞을 것 같아서 한번 들고 와봤어요. 장작 몇 개가 금방 타버리네. 추가를 안 했습니다. 이걸로 갈아 끼우려고. 이 녀석을 끼워주고 이 안에 들어가야 되는데 이게 안 들어갈 수도 있단 말이죠. 뭐 못 쓰는 거지. 지금 제가 귀에 블루투스 이어폰 끼고 있죠. 뭐 듣고 있는 게 아니고 그냥 노이즈 캔슬링 하고 있는데, 제 뒷자리에서 발전기 계속 돌려가지고, 보통 발전기는 카라반 끌고 오신 분들이 많이 들고 오시거든요, 노지는. 그래서 저녁에 뭐 아마 오시는가 봐요. 낮 동안 충전한다고 계속 카라반에서도 발전기 돌리고, 이 옆에도 조그마한 소형 카라반이 좀 걸어서 한 10m 정도 거리에 하나 있는데, 거기도 아까 전에 한 2시간 정도 발전기를 돌리더라고요. 이게 달달달달달 하는 소리가 굉장히 저음으로 쫙 깔리거든요. 그러니까 이게 귀에 더 잘 들어오는 것 같아요. 자연적인 소리, 저 앞에서 파도가 계속 치고 밤새도록 칠 거잖아요. 저 파도 소리는 사실은 별로 안 거슬려요. 근데 이 자연적인 소리 말고 뭐 기러기, 뭐 까마귀 소리, 그리고 뭐 갈매기 소리, 이런 것들은 괜찮은데 이 자연적이지 않은 소리가 계속 반복적으로 나는 거는 조금 신경이 거슬리는 편에 속았다고 저는 생각이 들어서, 그냥 이어폰 딱 끼고 그냥 내가 차라리 안 듣고 만다 하는 심정으로 그러고 있습니다. 뭐 노지에 넣으면 어쩔 수가 없는 거죠. 제한 누군가가 저기에 대해서 입을 대기도 좀 그렇고. 근데 제가 좀 걱정되는 거는 밤에 자는 동안에 저게 또 돌아가면 상당히 거슬리거든요. 그래서 오늘 밤이 어떻게 될지는 저도 살짝 약간 지금 걱정을 하고 있는데, 아마 낮에 충전 다 했으니까 밤에는 안 돌리지 않을까 생각이 듭니다. 이거 아이스 커피가 됐네. 이렇게 넣으면 또 따뜻해지거든요. 또 마시고, 이렇게 했을 때 좀 조심해야 돼. 입술 달라붙을 수 있어요. 뜨거하고 달라붙으면 바로 상처 입으니까 조심해야 돼요. 화목난로가 참 재밌는 도구기는 한데 그만큼 신경을 계속 쓰고 있어야 돼요. 근데 이게 뭐 엄청나게 신경이나 뭐 중심 집중을 요하는 건 아니고, 그냥 화목난로가 있다, 여기 뜨거운 게 있다라는 정도만 인지하고 있으면 뭐 다칠 일은 없으니까. 그러고 제가 경력이 좀 오래됐잖아요. 이제 뭐 한 3년 정도, 3번 정도의 겨울을 지내면서 화목난로를 이때까지 몇십 번을 사용했기 때문에 이제는 뭐 연통에 닿여가지고 옷이 불빵 나거나 하는 거는 없고, 그리고 불빵 날 옷을 이제는 안 입고 다닙니다. 오늘도 보면 그냥 면 소재로 돼 있는 옷을 입고 왔잖아요. 끄슬렸으면 끄슬렸지 절대로 불빵은 안 나거든요. 장작을 쪼갯목을 쓰면 오래 타고요. 그다음에 막 자갈자갈 쪼개져 있는 일반 장작을 쓰면 화력이 확 올라가거든요. 그렇게 되면 열량은 좋기는 한데 오랫동안 못 쓰니까 지금 쪼갯목 가지고 뭐 요렇게 하면 오늘 한 4시간 5시간 정도는 버틸 수 있을 것 같아요. 오늘 펠렛을 쓸 거를 예상을 하고 등유난로를 안 들고 왔는데, 밤에 좀 추울 것 같지만 그래도 저에게는 핫팩이 있으니까 핫팩으로 밤을 지새워보면 될 것 같아요. 정면에 앉아 있으니까 얼굴이 탈 것 같아요. 복사열이 지금 어마어마하게 나옵니다. 쪼갯목 한 2개 정도 넣었거든요. 미친 듯이 지금 복사열이 나오고 있어요. 댐퍼도 조금 닫아 놓고 위에 하여튼 불 기운을 좀 많이 가둬놨는데 뜨끈뜨끈하네요 안에.
오케이. 됐어. 은은하게 좋네. 이 조명을 켜니까 너무 밝은데. 이거를 잠깐 끌까? 딱 좋다, 딱 좋아. 동계캠은 확실히 텐트 안에서 이렇게 후끈후끈하게 불멍하는 재미로 하는 것 같아요. 먹는 것도 먹는 건데 확실히 재밌어, 안에 있으면. 이렇게 하염없이 불을 계속 보고 있잖아요. 그러면 정말 잡생각이 없어져요. 파도 소리 들으면서 장작 타는 소리, 그리고 따뜻한 불 기운 이렇게 딱 있으면 잠이 솔솔 오거든요. 잠도 쏟아지고 잡생각도 없어지고. 확실히 캠핑을 오면 몸을 쓸 때도 잡생각이 없긴 하지만 이렇게 가만히 손에서 스마트폰 내려놓고 이렇게 불을 가만히 보고 있으면 되게 좋은 것 같아요. 배가 그렇게 썩 고프진 않은데 이제 밤 됐으니까 준비해온 것도 있고 한번 밥을 쓸 먹어볼게요. 아까 낮에 먹었던 거하고 별반 다르진 않습니다. 고기를 조금 태웠더니 껌댕이가 좀 묻어나더라고요. 요거 조금 닦아내고, 밖에 불을 지펴가지고 이 일회용 석쇠 가지고 이렇게 좀 구워 먹으려고 했었는데 밖에 추워요. 그래서 화목난로 그냥 얘만 쓸 거고 밖에는 못 나갈 것 같습니다. 춥습니다. 추워. 이거 저번에도 한번 먹었었는데 또 똑같은 장소에서 먹고 있네요. 맛있더라고요. 그래서 한번 더 가지고 왔습니다. 예. 이거는 슬라이스 된 걸 가지고 왔거든요. 슬라이스 안 된 거는 그 잘랐을 때 좀 이렇게 껍데기가 부스러지고 해가지고 제 스킬로는 자르기 힘들어서 다 잘라진 거 가지고 왔어요. 이게 양이 한 600g 되는데 낮에 조금 먹어 치웠으니까 어느 정도 좀 오늘 저녁에 먹고 고양이한테 기습 안 당하면 내일 아침까지 먹을 수가 있을 것 같고. 안에 이게 있으니까 조금 또 더운 것 같기도 하고. 일단은 옷을 좀 벗어야겠어요. 더울 때. 한 번 더 불 뒤로 돌아가게 만들고. 너무 강한 화력이면 이게 좀 굽기가 힘들거든요. 그래서 요 정도에서 은은하게, 이거 어차피 다 돼 있으니까 데워 먹는 느낌으로. 직화도 가능하긴 해요. 직화로 이렇게 해가지고 구워 먹을 수도 있는데 팬으로 먹다가 직화로 좀 바꿔볼게요. 왠지 오늘 이 연통 방향에 한번 사고 칠 것 같다. 바로 마시면 가스 차거든요. 조금 가스 날아가기 기다렸다가 그냥 맥주만 먹으면 밍밍하니까. 저건 무알콜이란 말이에요. 소주도 일단은 한 컵부터 시작합니다. 220ml. 저녁 식사 하시죠. 짠. 잘 굽힌, 이미 다 익었어요 사실은. 와사비 소금 살짝 찍어서. 꼬치 있잖아요.
요래 불맛을 싹 입혀가지고 향이 더 좋아졌다. 라이브를 한번 할까 밥 먹으면서 생각하고 있었는데 두 시간 동안이나 라이브 했습니다. 제가 막 재밌게 라이브를 하는 스타일이 아닌데 그래도 질문 받고 답변하고 뭐 이런 식으로 하다 보니까 한 2시간 라이브 엄청 했었네요. 보통 라이브 하면 한 2시간 하거든요. 근데 오늘도 여전히 이제 그 화장실 이슈로 급하게 종료하고 확실히 겨울에는 다른 계절보다는 화장실을 더 자주 가게 되는 것 같아요. 차 같은 것도 많이 마시고 하니까 배 이뇨작용도 좀 심해지고 하고 덜 움직이고 땀도 안 나잖아요. 화장실 자주 가는 것 같아요. 오늘 밤에 추울까? 지금은 괜찮거든요. 불 펴놔서. 근데 나중에 장작을 못 넣게 되면 춥지 않을까 생각이 들어요. 핫팩을 미리 터트려 놓고 이거 저번에 하덴쿡에서 보내줄 때 받았었거든요. 쓸 일이 없었는데 오늘 한 2팩 정도 쓰면 될 것 같습니다. 요래 해서 침낭 속에다가 하나는 등판에다가 넣어놓고 하나는 발밑에다가 이래 해놓으면 또 나중에 자다가 뜨거워가지고 발끝은 막 이렇게 밀고 처음에 잘 때는 그거 딱 따뜻해지면 가슴팍에다가 이렇게 딱 심장 있는 데 놓고 자면 뜨뜻하거든요. 근데 나중에 이게 자다 보면 어디로 간지 모르고 옆구리에 막 박혀있으면 막 뜨거워가지고 돌리고 이러고 있어요. 그 침낭에 보면 핫팩 넣는 주머니 있잖아요. 거기다가 딱 넣어놓고 써야지. 안 그러면 막 돌아다니면 나중에 화상 입습니다. 이거. 수건에다가 돌돌 말아가지고 이제 좀 두껍게 말아서 그 목 뒤에다가 딱 대놓고 자면 엄청 좋아요. 목 뒤가 열을 제일 많이 뺏기니까 항상 목 뒤에다가 딱 하면 따뜻하게 잘 수 있죠. 이제 장작도 4개 하나 2번 정도 태우고 자면 될 것 같아요. 지금 한 11시 반, 10시 반 정도 됐는데 오늘의 불멍은 요걸로 끝을 내겠습니다. 하나 2개 넣으면 엄청나게 불타오르거든요. 요거 2개 넣고 좀 있다가 또 2개 넣고 그래서 한 1시간 정도 이렇게 하면 불멍을 다 할 수 있어요. 4개 정도만 들어가면 될 것 같습니다. 지금은 최대 화력을 안 쓰고요. 좀 화력을 많이 죽였는데 잣나무하고 같이 가지고 오면 화력이 조금 더 키워지거든요. 그러니까 굴빵한 나무를 몇 개 넣고 잔잔한 것들 넣으면 화력을 계속 유지할 수 있는데 오늘은 이제 쪼개목만 들고 와가지고 화력이 확 커졌다가 줄었다가 그걸 반복하고 있어요. 밖에는 지금 되게 추운데 안에는 그래도 아까 추워서 위에 하나 더 있기는 했거든요. 뽀글이 입어서 그렇게 많이 춥진 않습니다. 바지도 내복 안에 입고 있고 불멍 조금 더 즐기고 뭐 지금 쉬는 시간에는 중간중간에 뭐 유튜브 보고 뭐 인스타도 좀 하고 개인적으로 이제 시간 보내면서 놀고 있었습니다. 이런 제품들을 제가 소개를 하고 또 제가 써보고 리뷰도 남기고 장단점도 얘기를 하고 모르겠어요. 최근에 그 알리에서 그 물건 잘못 이상하게 보낸 사기 판매자 건도 그렇고 중간에 제가 애매하게 괜히 소개해줬다가 이렇게 제가 뭔가 애매한 입장이 되는 그런 일들이 몇 번 생겨가지고 요즘은 제품을 좀 리뷰를 하고 소개를 해드리기가 조금 껄끄러운 면도 있기는 합니다. 제가 확실히 믿을 수 있는
그런 브랜드만 골라서 이제 리뷰를 하면 참 좋긴 하겠지만, 그 제품을 만드는 뭐 대표라든지 제가 다 일일이 만나보고 그 사람의 성품까지 다 확인을 하면서 이 브랜드 제품 괜찮다 뭐 이렇게 하기도 너무 좀 말이 안 되잖아요, 사실 그렇게까지 하면. 그래서 일단은 제품만 보고 이 제품의 이제 AS라든지 이런 것들을 다 고려를 해서 추천을 해드리면 좋은데, 또 제 마음 같지 않는 그런 경우들이 많이 있어요. 저도 제가 제품을 아이언 디자인하고 같이 만들어서 이제 판매를 하고 있지만, 뭔가 반품이 들어오거나 하면 그냥 다 반품해줘 버리거든요. 환불을 해줘 버리고. 제품을 받았는데 뭐 마음에 안 들 수도 있잖아요. 그러면 반품을 해주는 게 맞으니까, 또 우리나라 법상 그렇게 해주는 게 맞으니까 다 반품도 해드리고 최대한 이제 불편함 없게, 리뷰를 보고 샀지만 그래도 자기한테 안 맞으면 또 반품도 할 수도 있는 거니까 그렇게 해드리고 있는데, 제가 그냥 이제 리뷰를 하거나 소개를 해드리거나 하는 제품들 중에서는 그 구매자들하고의 어떤 이슈가 생기는 브랜드들도 있기는 하거든요. 그러면 사실 구매한 사람이 뭐 경우에 따라서는 저보고 책임을 져라 하는 부분도 가끔 가다가는 생겨가지고 저도 좀 난감하긴 해요. 이게 그냥 캠핑 브이로그만 그냥 냅다 올리는 게 사실은 어떻게 보면 어떤 이슈 같은 게 전혀 발생 안 하니까 제일 좋은 방법이긴 한데, 저는 제가 캠핑을 하면서 제 컨텐츠가 주로 리뷰 위주의 컨텐츠로 제가 가닥을 잡고 그렇게 운영을 하고 있잖아요. 그러다 보니까 나는 괜찮은데 내가 좋다고 했지만 이 제품이 실제로 그걸 내 리뷰를 보고 구매한 사람이 마음에 안 들 수도 있는 건데, 결국은 이 책임이 누구의 책임이냐, 그게 좀 제 입장에서는 사실 그래요. 뭐 등 떠밀어 가지고 이거 안 사면 죽는다 이렇게 얘기한 게 아니니까 저는 제 책임은 아니라고 보거든요. 근데 또 반면에 그 제품을 샀던 사람들 입장에서는 네 리뷰를 안 봤으면 안 샀을 거 아니냐 이렇게 얘기할 수도 있는 거잖아요. 그렇게 말씀하시는 분들이 있으니까 저도 좀 답답하긴 한 거죠. 사실 뭔가를 사고 싶다 그러면 자기가 그걸 사고 싶은 욕구가 딱 있고 이제 그 마음이 있는데, 그걸 또 막 찾아볼 거잖아요. 리뷰 같은 걸 찾아보고 내가 사고 싶어 하는 그 포인트를 누군가가 리뷰를 잘 해줬다 그러면 그게 또 트리거가 딱 돼서 그 순간에 그 물건을 사버릴 수가 있는데, 그렇게 됐을 때도 결국은 그 물건을 사는 거에 대한 결정은 자기가 하는 거잖아요. 본인이 하고 뭔가 문제가 생겼을 때 그 제품을 판 사람하고 해결을 해야 되는데, 그거를 소개를 해준, 리뷰를 해준 제 탓을 하는 경우가 있어서 참 안타깝습니다, 저도. 그래서 저는 판매자들이 제품을 만들고 판매를 하시는 분들이 뭐 아이언 디자인 대표님이라든지 아니면 이 캠핑 투게더 대표님이라든지 아예 그 굉장히 자기 물건에 대한 자부심이 크고, 조금이라도의 하자가 발생하면 고객이 불편한 게 있으면 바로 그냥 교환해줘버리고 반품해줘버리고 그렇게 좀 했으면 좋겠는데, 또 우리나라의 여러 브랜드들이 꼭 그렇지만은 않거든요. 마지막 남은 장작까지 이제 다 넣고요. 이제 슬 잘 준비를 좀 해야겠어요. 원래 밤에 잘 때는 화목난로 안에 불을 최대한 다 죽여놓고 자야지 되거든요. 근데 이게 환기의 문제잖아요. 그래서 지금 뭐 일산화탄소 감지기도 달려있고, 그 다음에 텐트 자체가 이게 완전 면 텐트고, 그리고 바닥도 스커트가 좀 떠있는 부분들이 있긴 있어요. 뭐 밤에 고양이 들어온 거 아닌가 모르겠네. 그리고 천장도 지금 다 열려있고, 뭐 연통 나가는 부분에 구멍도 크게 나있고 해서 뭐 일산화탄소 중독으로 죽을 일은 없으니까 좀 피워놓고, 그리고 이 안에는 지금 핫팩을 2개 터뜨려서 넣어놨거든요. 그래서 이렇게 해서 자면 괜찮게 잘 수 있을 것 같은 생각이 듭니다. 자, 일단 불 좀 끄고 저는 이만 자도록 하겠습니다. 내일 뵙겠습니다. 빠이.
아, 텐트에 껌댕이가 묻어가지고 연통에서 뭐가 떨어진 줄 알았거든요. 아, 근데 그게 아니었고, 아까 전에 피칭을 할 때 얘를 바닥에 놓고 이렇게 뒤집어 씌웠잖아요. 여기를 보니까 이 전부 다 재예요, 재. 아, 누가 여기다가 재를 확 부어버리고 갔네. 이 보세요, 이 보세요. 와, 이것도 모르고 이 자리에서 텐트를 끌었으니, 와, 씨, 어디까지 재가 있는 거예요, 도대체 이거? 지금 여기 확 부었거든요, 사람들이. 이거를 제가 확인을 못했네, 아까 낮에. 아, 이게 스치면서 지금 껌댕이들이 막 묻었어요. 아, 다음에 지우개 와가지고 빡빡 문질러야겠네. 여기 보이시죠? 여기 보면 제 통이 있거든요. 근데 왜 이딴 짓을 해놓고 가지? 아, 진짜 이해 안 되네. 지금 여기 보이시죠? 까만 것들. 진짜 너무하다, 너무해. 담배꽁초 하고, 아까 낮에 봤을 땐 잘 몰랐는데 장난 아니네. 아, 심각하다, 심각해. 진짜 여기서 걸어서 5발자국만 가면 저기에 깡통이 있어요, 재버리는 데가. 근데 곳곳에 있거든요, 여기는. 곳곳에. 근데도 일하네, 사람들이. 수준이 진짜. 추워라. 이제 불이 활활 타오르고 있습니다. 아, 이제 좀 살만하네. 텐트 안이 따뜻해지고 있어요. 굿모닝입니다. 지금 한 6시쯤 됐거든요. 여기서 5시에 무조건 기상을 한번 하게 되는데, 여기 산불 방지 무슨 마을 방송 같은 걸 한번 해요. 딱 5시 되기 전에 합니다. 한 4시 45분쯤 하거든요. 그때 무조건 한번 켜야 돼요. 방송을 2번 연속으로 하거든요. 그리고 어저께 밤에 잘 때 한 2번 정도 깼어요. 자다가 추워서 깼습니다. 추워서. 핫팩 2개를 터뜨리고, 하나는 이제 가슴에 묶고, 하나는 발끝에 놓고 잤는데, 어저께 좀 춥더라고요. 어저께 이너 텐트도 안 들고 오고, 그냥 야침에 자축 매트 깔고, 그냥 컴포트 온도가 얘가 마이너스 18도짜리 컴포트 온도가 되는데, 말 그대로 이제 컴포트 온도는 옷을 풀로 다 입었을 때 기준으로 마이너스 18도거든요. 어저께 잘 때는 그냥 위에 있는 요거 다 벗고 안에 요거 하나만 입고 이렇게 잤었는데, 자다 보니까 춥더라고요. 그래가지고 조끼를 또 껴입었어. 그러니까 이제 좀 등판이나 이런 데는 따뜻하고 팔은 좀 춥고 그렇게 잤는데, 나중에는 이제 좀 핫팩도 딱 이렇게 온기가 올라오니까 따뜻했거든요. 근데 이제 핵심적으로 뭐가 좀 추웠느냐 하면 얼굴이 시렸어, 얼굴이. 제가 진짜 오랜만에 이너 텐트 없이, 그러니까 코트 텐트 없이 바로 그냥 야침에 잤거든요. 겨울에 진짜 오랜만에. 그러니까 이 얼굴의 한기가 이게 감당이 안 되네요. 추웠어요. 어제 밤에 한 마이너스 5도 좀 됐거든요. 새벽에 제일 춥잖아요. 지금 이 시간이 제일 추운 시간인데 그냥 얼굴이 막 이렇게 춥더라고. 근데 이 침낭이 제 키에 좀 작은 것 같아요, 써보니까. 그동안에 제가 키가 자란 건 절대로 아닌데, 얼굴까지 이렇게 당겨 올라오니까 발끝이 닿여가지고 너무 불편하고, 또 발끝이 좀 편안해 가려면 얼굴이 내려오고, 그래서 얼굴을 이렇게 좀 쪼아가지고 이렇게 잤었거든요. 걔도 요만큼은 나오잖아요. 그러니까 얼굴을 다 덮을 수 없으니까 좀 춥더라고. 다음에 이제 이너 텐트를 혹시나 이제 안 가지고 올 때를 대비해서 그 얼굴을 다 덮어 쓰는 이런 모자 있잖아요, 그죠? 눈, 코, 입만 나오는. 그런 거를 하나 가지고 와야 되는지, 아니면 그 방한 마스크 있죠, 천으로 돼 있는 거, 그 마스크를 하나 가지고 와야 될지 좀 생각을 하면서 중간에 뒤적뒤적 깼습니다. 하여튼 추웠어요. 그래서 일어나자마자 바로 그냥 장작 하나 넣고 살려고 켰습니다. 듀라프레임 이거를 제가 이 화실에 좀 사이즈가
안 맞아가지고 지금 대각선으로 넣기는 했는데, 얘를 태우고 나면 연통 청소를 꼭 해줘야 되거든요. 안에 크레오소토가 좀 껴요. 그냥 장작을 폈을 때보다는. 그래서 연통 청소하기 싫어가지고 안 쓰려고 하기는 했는데, 이거 뭐 추우니까 안 되겠어요. 일단 쓰기는 써야 될 것 같아. 오랜만에 추위에 떨었네. 그래도 재밌습니다. 또 이렇게 해야지 또 동계 캠핑하는 맛도 있고, 추워도 재밌고 따뜻해도 재밌고, 그냥 뭐 대놓고 동계 캠핑을 좋아한다 이래 보시면 됩니다. 더운 거보다는 추운 게 나아요. 추운 거는 자꾸 껴입으면 되는데, 더운 거는 뭐 벗어도 끝도 없으니까. 자, 오늘 아침은 라멘입니다. 라멘인데 어저께 먹던 삼겹살 넣어서 이렇게 하면 약간 돈코츠 라멘처럼 되지 않을까? 차슈처럼. 그렇게 한번 먹어보려고요. 넣자마자 바르르 끓기 시작하는, 라면에 뭐든지 다 때려 넣는 게 남자의 라면 국룰 아니겠습니까? 지금 3끼째 먹고 있네요, 삼겹살을. 자, 이제 정리 깔끔하게 잘하고 돌아갑니다. 이번 캠핑 정말 재밌었어요. 불질 실컷 하고 제가 제일 좋아하는 캠핑을 했기 때문에 정말 만족감이 높았습니다. 다만 아쉬웠던 것들은 좀 주변에 이제 발전기 때문에 소음이 좀 있었다. 아침에도 발전기 좀 돌리더라고요. 그거 말고는 괜찮았고, 밤에 잘 때 조금 추웠다. 살짝 추웠다. 근데 그게 뭐 막 엄청나게 추울 정도는 아니었는데, 그래도 핫팩으로 잘 견딜 수 있을 정도의 추위여서 뭐 말 그대로 동계 캠핑을 제대로 느끼고 갑니다. 자, 다음번에 또 다른 캠핑장에서, 뭐 캠핑 장소 노지가 될 수도 있겠지만 또 다른 곳에서, 아마 여러분들이 또 익숙한 곳에서 인사드리도록 하겠습니다. 자, 오늘 영상 봐주셔서 감사하고, 다음번에도 더 재밌는 영상으로 찾아뵙도록 하겠습니다. 안녕. 구독과 좋아요 한 번씩만 눌러주세요.